హాయ్ అందరికి. కాజు కర్రీ టేస్టీగా సింపుల్గా త్వరగా అయిపోయేలాగా ఇట్లా ఫ్రై చేసుకోండి. ఫస్ట్ గోడంబి ఆయిల్లో లైట్గా వేపుకొని పక్కన పెట్టుకోవాలి. గోడంబి, ఎండు కొబ్బరి, గసాలు 3 నానబెట్టి ఒక అరగంట దాన్ని మిక్సీకి పట్టుకొని మెత్తగా పేస్ట్ చేసుకోవాలి. అది ఆయిల్లో ఆ పేస్ట్ అంతా వేపినాక ఉప్పు, కారం, పసుపు, గరం మసాలా వేసేసి అది కొంచెం వేగినాక బాగా ఎర్రగా నీళ్ళు వేసి ఉడికించుకోవాలా. ఒక 5 మినిట్స్ ఉడికినాక వేపుకున్న గోడంబి వేసేసి లాస్ట్లో కొత్తిమీర వేసి దించుకుంటే పలావ్లోకి, రోటీలోకి బాగుంటుంది. చపాతీ. హైదరాబాద్ ఎవరైనా ఆర్డర్ చేసుకోవచ్చు. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.